혹시 아직도 껐다 켰다 반복하시나요? 전기요금 아끼려면 먼저 내 에어컨 종류부터 확인하세요. 2011년 이전 제품, 정속형은 껐다 켰다. 최근 인버터형은 계속 켜두는 게 더 절약됩니다. 온도가 유지되면 실외기가 전력을 덜 먹기 때문이죠. 그리고 제습 모드, 무조건 절약일까요? 습한 날엔 오히려 전기 더 먹습니다. 습도 낮을 때만 제습 모드 사용하세요. 또 바람 방향을 위로 선풍기 함께 켜면 냉방 효율도 좋고 전기요금도 줄어듭니다. 요즘 같은 폭염엔 잘 트는 법이 절약입니다.